আমার পক্ষ থাকি 10 লক্ষ টাকা আমি দিমু, আর মৌলানা মইনুল হক চৌধুরী তাইন 10 লক্ষ টাকা দিবা। নারায়ে তাকবীর। আপনারা বেজার কে কে, আত তুলা মারো না। হাজী শামসুল হক সাহেব। জি। হাজী ফজলুল হক সাহেব। জি। তাইন গতকাইল 3 লক্ষ টাকা দিছইন। আর আজকে তান ছেলে ভাতিজা অকলে একটা ট্রাস্ট করছইন, SS Janakalyan trust. SS Janakalyan trust. জি, এই ট্রাস্টর পক্ষ থাকি 1 লক্ষ টাকা। মাশাআল্লাহ, আমার হাজী শামসুল হক সাহেব, 40 লাখ টাকা খরচ অইছে, পিছনে যে বিল্ডিং যেটা অইছে, এই বিল্ডিংটা আমার হাজী ফেরদৌস সাবর বইনর জামাই অকলে দিছইন, প্রায় 40 লাখ টাকা খরচ করিয়া। আল্লাহ, তুমি মাবুদে যারা কবরবাসী বনি গেছইন, কবররে বেহেশতর বাগান বানাই দাও। হকলে দিল থাকি আমিন কও চাই। শিন্নির লাগি আর একটা গরু দিছে। আজকে শিন্নির লাগিয়া বইনে আরো একটা গরু পাঠাইছইন। হায় রে হায়, 80,000 টাকা দিয়া। আয় আল্লাহ, এই মহিলারে খাতুনে জান্নাত হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহার লগে হাশর করিও কওয়া। এই দ্বীনি দরসগার খেদমত করতে কোন ভাগ্যবান বন্দা আছইন যে মাত্র 2-4 মিনিট আতো সময় আছে, একজন তাই হিম্মত করি কইতা বুলে, "তে আমি প্রাথমিক পর্যায়ে 1 লক্ষ টাকা দিয়া আমার নাম পয়লা তালিকাভুক্ত করাইতাম।" আল্লাহ, একজন ভাগ্যবান বন্দার আতরে লম্বা করাইতা, হকলে আমিন। কোন ভাগ্যবান বন্দায় পয়লা? জি, মাশাআল্লাহ, জনাব মাশাআল্লাহ, জনাব লাল মিয়া সাব, দক্ষিণ বড়ইয়াইল, নারায়ে তাকবীর। অইছে না? নারায়ে তাকবীর। হায় রে হায়, আমরা শাহজালাল মুজাররদে ইয়ামনির উত্তরসূরি, ঠিক না বেঠিক? শাহজালাল রহমতুল্লাহ আলাইহির সাথী ভদ্রলোকে যেমনে তাকবীরর আওয়াজ তুলছইন, গৌড় গোবিন্দর সাততলা এমনে জুড়িয়া পড়ছে। আমরা সেই শাহজালালর উত্তরসূরি, নারায়ে তাকবীর। আব্দুল আহাদ সাব কাকরদি 3000, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আমি এখন 3000 নাই, আমি সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। মাশাআল্লাহ, মাশাআল্লাহ। আমি এক প্রস্তাব দিছলাম, আপনাইন্তে আমিন কইছইন, কইছইন না নি? আল্লায় কবুল করছে নি? নিশ্চয় ইনো আল্লাহর মায়ার বন্দা অকল আছইন, কুনু সন্দেহ নাই। ইতায় আমিন কইছইন, আমার আল্লায় লগে লগে কবুল করিলিছে। হায় হায়। এখন 2 নম্বরে একজন বন্দা চাইয়ার 1 লক্ষ টেকা, দেখি কোন ভাগ্যবান বন্দা। হিম্মত করি একজন তাই আত তুলা মারো চাই। জি, 2 নম্বর 1 লক্ষ টেকা। ইয়া আল্লাহ। নাই নি বে একজন। এত বড় মজমুয়া, ঐতিহাসিক ইসলামী মহাসম্মেলন। আর ইনো যেতা মানুষ এখন বওয়াত আছইন, ইতা আমার তো ধারণা সারার উজু আছে, অলা নায় নি? মাতইন না দেখি। আর আজান অই গেছে না? অইতো অই গেছে নি? মাশাআল্লাহ, তে নবীজিয়ে ফরমাইন, আজান আর একামতর মাঝখানো বন্দায় যে দোয়া করে, আল্লায় স্পেশাল ভাবে কবুল করিলায়। সুবহানাল্লাহ। সময়টা বড় সাংঘাতিক, এর কারণে 2 নম্বরে 1 লক্ষ টেকা। 2 নম্বর 1 লক্ষ টেকা। ইয়া, সময় তো আমি নিতাম পারতাম নায়, কারণ আমি ঘরর মানুষ। আইজ মেহমান অকলে নসিহত করতা, আমরা দিলর কান্দি হুনতাম। 2 নম্বর 1 লক্ষ টেকা একজন ভাগ্যবান বন্দা। আল্লাহ, তুমি মাবুদে একজন ভাগ্যবান বন্দার আতরে লম্বা করি দেও, আমিন। পলির মৌলানা মইনুল হক চৌধুরী লন্ডন থাকইন, তাইন 1 লক্ষ টাকা, আর আমি 1 লক্ষ টাকা, 2 লক্ষ, 1 লক্ষ দিলাইছি আরো এখন। পলির আমরা হযরত মাওলানা মইনুল হক চৌধুরী সাহেব এই মাদ্রাসার জন্য নিবেদিত প্রাণ, আল্লাহর বন্দায় 1 লক্ষ টাকা। নারায়ে তাকবীর, নারায়ে তাকবীর। আর ই মৌলানা সাবরে হকলে চিনইন নি? নাম কইতা পারবা নি কেউ? কউক্কা চাইন একজনে। মাশাআল্লাহ, আমি আর কই দূরই দেওয়া ফাউলিলা। সুবহানাল্লাহ। ইতার বডি দূরই গেলে ইতার মন কিন্তু জন্মভূমি, ঠিক না বেঠিক? হযরত মাওলানা আব্দুল আজিজ সাব 3 নম্বর 1 লক্ষ টাকা। নারায়ে তাকবীর। দ্বীনে ইসলাম, দ্বীনে ইসলাম। আল্লাহ কবুল ফরমাও, মকবুল ফরমাও, মঞ্জুর ফরমাও। দুনিয়া আখিরাতরে উজালা করি দাও, হালাল রুজির বরকত দাও, হকলে আমিন। আমি হযরত শেখ মামরুহানি হুজুররে খাবে দেখি, আর আমার উস্তাদ অকলে খাবে দেখি আমি আইছি 1.5 লক্ষ টাকা ইয়ে দিয়া, ওই আল্লাহু আকবার। 1.5 লক্ষ টাকা। বুঝছইন নি? হযরত মাওলানা আব্দুল আজিজ সাব, আল্লায় হায়াতো আমলো বরকত দেও। হকলে আমিন কও। আল্লায় হালাল রুজিত বরকত দেও। আল্লার বন্দা দেশো আইছইন, হযরত শেখে মামরুখানী রহমতুল্লাহ আলাইহি স্বপ্ন যুগে কইরা, "আব্দুল আজিজ, তুমরা তো ই মাদ্রাসাত লেখাপড়া করছো, আর ইখানো 2 দিন ব্যাপী ঐতিহাসিক ইসলামী মহাসম্মেলনো তুমরা যাইতায় না নি দেশো?" আল্লার বন্দায় তাৎক্ষণিক টিকিট করিয়া ডাবল ভাড়া দিয়া আইয়া হাজির অইছইন। আল্লাহ, তুমি মাবুদে তুমার বন্দার ই কুরবানিরে কবুল করো। আল্লাহ, তুমার বন্দার ই কুরবানিরে কবুল করো। আমরার আকাবিরিন বুজুর্গানে দ্বীন যারা দুনিয়া ছাড়িয়া গেছইন গি, তারার দরজাতরে বুলন্দ করি দেও। তাইন আরো 50,000 টেকা। এখন 25,000, মৌলানা 25,000। হেলাল আহমদ, মৌলানা হেলাল আহমদ সাব। আমার ভাগনা। জি। তাইনও প্রথম দিনর ছাত্র, আমিও মাশাআল্লাহ। প্রথম দিনর ছাত্র। বুঝবায়রানি? ইরা অইলা এই মাদ্রাসার যে সবক শুরু অইছিল, প্রথম সবক, এই প্রথম সবক যেতায় পড়ছিলা, এরার মাঝে থাকি অন্যতম একজন আমার মৌলানা আব্দুল আজিজ সাব, মৌলানা হেলাল সাব, তাইনও লন্ডন থাকইন, তাইন 25,000 পাঠাইছইন। মাশাআল্লাহ। জি হ্যাঁ, হি মাদ্রাসার মুহতামিমও। আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও, আল্লাহ মকবুল ফরমাও। ই মাদ্রাসাত পড়নেওয়ালা যারা আছইন, এরা দ্বীনর খেদমত যে আঞ্জাম দিতরা, ইতা দিবালোকর ন্যায় স্পষ্ট, ঠিক না বেঠিক? ভাই শামসুল, ও আচ্ছা। তাইনও পয়লা দিনর ছাত্র। জি হ্যাঁ, জি হ্যাঁ, জি হ্যাঁ। 50,000 টাকা ক্যাশ আমার পক্ষ থাকি, আর 5,000 টাকা আরো আমার দামান্দর পক্ষ থাকি, আরো 1 লাখ টাকা দিব পরে। মাশাআল্লাহ। আমার মৌলানা আব্দুল মুমিন সাবর বড় ভাই, তার নামটা কিতা ভুলি গেছি? অয়, শামসুল হক সাব। শামসুল হক সাব, জি, এক লগর তাইন ই মাদ্রাসাত, হে উদাসনী ফাউন্ডেশন যদি ঠিক থাকে রে ভাই, বেশ করি কয় তালা তুলো, এক জোড়া আলি তো নাই, ঠিক না বেঠিক? ফাউন্ডেশন ঠিক থাকলে বিল্ডিং তুলো উপরে দিয়া, কুনু মতে বিল্ডিং গালিতো নায়। আল্লার বন্দা ব্যবসা বাণিজ্য কররা, কিন্তু ফাউন্ডেশন ঠিক থাকার কারণে দ্বীনর সাথে মহব্বত আছে নি না নাই? ই অইলো 5,000 টেকা, ই অইলো 50,000 টেকা, আর আরো দিবা 1 লাখ টেকা। নারায়ে তকবীর। দ্বীনে ইসলাম, দ্বীনে ইসলাম। তে 4 লাখ আর 1 লাখ, 5 লাখও গেছে গিয়া। আল্লাহ কবুল ফরমাও। আল্লাহ তুমার বন্দা অকলর হালাল রুজির গেইট খুলি দেও। বেজার নি কেউ? তে মাঝে মাঝে যদি ব্রেক ধরি বইতাছে, আমিন কইন না। সুবহানাল্লাহ। ইলা ফস্তানি ফস্তাইবায় যে ইতায় আমিন কইতায় নায়। কাইল ময়দানে মাহশর আল্লাহ কবুল করিবা, অগ্রিম আমিন কও। বুলে, তে শামসুল হক, যা, তোরে ছাড়ি দিলাম। তুই যেন গফফারনগর মাদ্রাসা, তুমার মখজুনুল উলুম গফফারিয়া মাদ্রাসা 1 লক্ষ টেকা দিছলে গিয়া, নবীর দান শহীদ করা দ্বীনর খেদমতর জন্য তোরে ছাড়ি দিলাম। নাচি নাচি বন্দা বেহেশতো যাইবা। আমরা বেকার লাখান চাইমু, কইমু, "হায় রে, মহফিলো তো আমরা আছলাম, আও বেটা আছিল, বেটায় তো কাম বানাইলো।" অউ সময় আমরা কইমু, "ও আল্লাহ, দিতাম পারছি না, কিন্তু আমিন নু কইছলাম।" সুবহানাল্লাহ কও না, পড়া লাগাইবায়, পড়া লাগাইবায়। আর যেইনতাইন ব্রেক ধরিয়া বইয়া বকালতি কররায়, এইনতাইন খালি ফস্তাইবায়। আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও, আল্লাহ মকবুল ফরমাও। আমরা সবরে দ্বীনর দায়িয়ার খাদিম হিসাবে কবুল করিলাও, আমিন। মাশাআল্লাহ, 6 নম্বর 1 লক্ষ টেকা চাইয়া। দেখিছেন কুন ভাগ্যবান বন্দা? ই এলাকাত ইলা কত মুসলমান অকল আছইন, লক্ষ লক্ষ টেকা কুনু ব্যাপার নায়। 6 নম্বর 1 লক্ষ টেকা। নাই নি বা? মৌলানা মোশতাক আহমদ চৌধুরী সাব 1 লক্ষ টেকা। আমি তো ইনো তানরে কইছি 2 লাখ, তাইন 1 লাখ কইলা। ওই দুজন কলে কলে। সুবহানাল্লাহ। আপনাইন্তে মানইন নি? মানইন নি? একজন তাই মানইন না নি? করার কিচ্ছু নাই। কিতা করতাম? বলে কইরা মান্না 2 লাখ। তশরিফ আনউক্কা, কুন বাবার ছেলে বুঝতে অইবো তো। আল্লাহু আকবার, আল্লাহু আকবার। তান বাবা ই মাদ্রাসার জন্য নিবেদিত প্রাণ আছলা। ই মাদ্রাসার খেদমত করি করি দুনিয়ার থাকি বিদায় নিছইন। আল্লাহ কবররে বেহেশতর বাগান বানাই দেও। কবরর মধ্যে রহমতর ঝড়ি বরসাও। আইছইন নি হযরত ভাই, আনো হকলে দেখউক্কা একবার। মাশাআল্লাহ, মাশাআল্লাহ। হযরত তশরিফ আনউক্কা, তশরিফ আনউক্কা, হকলে দেখতা। অউ দেখরা নি, তাইন কইছইন 1 লাখ আর আমি কইছি 2 লাখ। আপনাইন্তে 1 লাখ মানইন না, অউ 2 লাখ। ইনশাআল্লাহ, কউক্কা ইনশাআল্লাহ। আরো জোরে কও ইনশাআল্লাহ। নারে তাকবীর! দ্বীনে ইসলাম! দ্বীনে ইসলাম! আল্লাহ হালাল রুজির গেইট খুলি দেও। হালাল রুজির গেইট খুলি দেও। মুর্দেগানর কবররে বেহেশতর বাগান বানাই দেও। বাবার কবরর মধ্যে রহমতর ঝড়ি বরসাও। খানদানর সারা মুর্দেগানরে মাফ করি দেও। 6 আর 1 7। মৌলানা সাব, মৌলানা মোশতাক আহমদ চৌধুরী সাব, জি অয়, জি অয়, আল্লায় বিমাররে শিফা দিয়া বদলাই দেও। ইতা বডি অকল আরো বেশি দিন বাঁচিয়া থাকা দরকার, ঠিক না বেঠিক? এরার মাধ্যমে দ্বীনর বহুমুখী খেদমত অকল আল্লায় আঞ্জাম দেওয়া, আল্লাহ রব্বুল আলামিনে হালাল রুজিতে বরকত দেও, আমিন। এখন সাত আট অইছে, 9 নম্বর একজন বন্দা আত তুলা মারি কইতা। হাজী শামসুল হক সাব। জি। হাজী ফজলুল হক সাব। জি। এনে গতকাইল 3 লক্ষ টেকা দিছইন। আর আজকে তান তানর ছেলে ভাতিজা অকলে একটা ট্রাস্ট করছইন, এস এস জনকল্যাণ ট্রাস্ট। এস এস জনকল্যাণ ট্রাস্ট। জি, এই ট্রাস্টর পক্ষ থাকি 1 লক্ষ টেকা। মাশাআল্লাহ, আমার হাজী শামসুল হক সাব, ইতা বড় ভালা মানুষ, মূলত কি ইতা ভালা মানুষ, সুবহানাল্লাহ। ইতার সম্পর্ক সবসময় আলিম উলামার সাথে। হাজী ফজলুল হক সাব, মাশাআল্লাহ, মাশাআল্লাহ। গতকাইলও তাইন তাইন সদকা দিছইন, আর তাইন তাইন দিছইন, দেখো না, আমরা কই না নি, বাপে বেটা গাছে গুটা, মাতো না, মাতো না বাবা। বাবা অকলে দিছইন, ফুয়াইন অইলা অউ বাপর ফুয়াইন, এরা তো নিশ্চিন্তা পড়া নাই, তারা কইন আমরা আরো 1 লাখ। নারায়ে তাকবীর, দ্বীনে ইসলাম, দ্বীনে ইসলাম। মাশাআল্লাহ, মাশাআল্লাহ, আমরা নয়ত গেছি কিবা। তে আর একজনে আরো 1 লাখ কইয়া 10ও যাইতাম গিয়া। দেখিছেন, খে ঠেলা মারি 10ও লইয়া যাইতা। কুন ভাগ্যবান বন্দার, অত মুসলমানর আমিন কার ভাগ্যত নসিব অইতো। আর আজান অইছে, আর এরপরেও তুমার একামত অইবো। ই দোয়া কবুলর সময়, ই সময় ভাগ্যবান কুন বন্দায় তুমার আতখান লম্বা করতা, আর আল্লাহ রাব্বুল আলামিনে কবুল করিলিতো। হিম্মত করি একজনে আত তুলা মারো। মেয়েদের দৌরা খোলা অই গেছে, আর ছেলেদের দৌরা খোলা অইতো। ওর লাগি অনো বিল্ডিং, ফাঁকি মিয়ার ছেলেরা বিল্ডিং দিলাইছইন, অনো অইতো বিল্ডিং। আচ্ছা। তো বিল্ডিং অওয়ার লাগি আমার পক্ষ থাকি 10 লক্ষ টাকা আমি দিমু, আর মৌলানা মইনুল হক চৌধুরী তাইন 10 লক্ষ টাকা দিবা। নারায়ে তাকবীর। আপনারা বেজার খে খে আত তুলা মারো না। আছো নি কেউ? জনগণে কানো ধরিবার করছে। সুবহানাল্লাহ। আমরা কইয়ার 1 লাখ। আমার আল্লায় কয়, "অত আমার মায়ার বন্দা জমাইয়া তুমি আমিনর মিছিল দেওয়াইতরা, আমি আল্লাহ আল্লাহ বখিল নি।" সুবহানাল্লাহ। হযরত মাওলানা আব্দুল আজিজ সাহেব তাইন 10 লক্ষ টেকা। নারায়ে তাকবীর! দ্বীনে ইসলাম! দ্বীনে ইসলাম! হযরত মাওলানা মইনুল হক চৌধুরী সাহেব তাইন আরো 10 লাখ। আল্লাহু আকবার। আরো জোরে কও, আল্লাহু আকবার। 10 আর 10, 20, আর নয়ে কত অইছে? আয় হায়, 29। তা অইলে আরো জনে দি 1 লাখ কইলে তে 30 পুরি যাইবো। মাওলানা আব্দুল আহাদ সাহেব খালি 10 লেখাইলিছইন। অনো পড়ছইন তাইন, পড়াইছইন। হিনো তাইন ইউকের সেক্রেটারি তাইন। তে আর ইতায় মানা যাইতো না। আইজও হিরিবার সবক কওয়া লাগবো। সুবহানাল্লাহ। আল্লাহ কবুল ফরমাও। মাশাআল্লাহ, সম্মেলন উপলক্ষে 1 লাখ আর 10 লাখ। মাশাআল্লাহ, মাশাআল্লাহ। আর ইতা বন্দা অকলর রে ভাই, ধারাবাহিকতা ইনশাআল্লাহ জারি থাকবো। 10 আর 1, 11 লাখ। 10 লাখ আর আরো 1 লাখ সম্মেলন উপলক্ষে কত লাখ অইছে? 11 লাখ। আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও, আল্লাহ হালাল রুজির গেট খুলি দেও। আমিন কও, আমিন কও। মুর্দেগানর কবর দে বেহেশতর বাগান বানাই দেও, বাচ্চা বাচ্চিন্তরে নেক ইয়াদগার বানাই দেও। আল্লাহ ই মাদ্রাসাখানরে কিয়ামত পর্যন্ত কায়েম আর দায়েম রাখো, আমিন কও। মাশাআল্লাহ। স্মারক আর ক্যালেন্ডারে প্রায় 2.5 লাখ আমরা। মাশাআল্লাহ। এই সম্মেলন উপলক্ষে যে ক্যালেন্ডার আর স্মারক বাহির করা অইছে, ইটাত প্রায় আরো 2.5 লাখ টেকা খরচ অইছে। আমার মাওলানা আব্দুল আজিজ সাব এবং আমার যে মাওলানা সাব, তার নাম কিতা ভুলি গেছি? মাওলানা আব্দুল আহাদ সাব। আয় রে আব্দুল আহাদ, মাওলানা মইনুল ইসলাম সাব, তাইন তাইন হাও 2.5 লাখ দিলাইছে। সুবহানাল্লাহ। গড়িয়ালির আব্দুল মতিন চৌধুরী টেনো, তাইন ওইটার শরিক। তাইনও শরিক আছইন। জি, 1,60,000 দিলাইছইন। আব্দুল মতিন টনি মিয়া, টেনু মিয়া, আল্লাহ কবুল ফরমাও। দেখছো নি? আল্লায় যুদি দিতো চায়, কুন্তা দি আটকাইতে পারবায় নি? মাতো না, মাতো না। ও ভাই, আর ইতা যেতা, ইতা সারার ফাউন্ডেশন নয়। মাতো না। ঠিক না বেঠিক? আল্লাহ, তুমি মাবুদে ই মাদ্রাসাখানরে কবুল করিলাও। ই মাদ্রাসার খিদমত করি করি যারা কবরো গেছইন, যে কবর দে বেহেশতর বাগান বানাই দেও। যারা খিদমতো লাগি আছইন, দিন দুনিয়ারে উজালা করি দেও। আয় আল্লাহ, ই মাদ্রাসাখানরে দিন বদিন তরক্কি এনায়েত ফরমাও। দেশ ও মিল্লতর খিদমতর জন্য কবুল করিলাও, আমিন। মাশাআল্লাহ। 30 অই গেছে যখন, তে আর 31 নম্বর একজন তে আত তুলা মারি দেও, মাত্র 1 লক্ষ টেকা। দেখিছেন কোন ভাগ্যবান বন্দা? আমি তো মনে মনে ভাবছি, এখন আমার হাজি সাবর লড়াচড়া করতে পারি না। এখন দেখি আর অপারেশন খাই শেষ অই গেছে। সুবহানাল্লাহ। এরে বাদে ওই যে পর্যন্ত মায়া, এখানে খাই দিয়া ইতি টান দেওয়ালা বন্দা নাই। কত কইতাম, কউক্কা চাই। কালকে তো সিরাজুল সাহেব আবার 10 লাখ ইয়ে জি অয়, জি অয়। বাদে রাইত আরো 50, এখন আরো 50, অইছে 11। মাশাআল্লাহ, তে আরো 50 মিলাইয়া আরো 1 লাখ দিলাইছইন। আমি তো ভাই চান্দা লইয়া আর মনে মনে কইরি আমার পুরানা সাথী পাই না কেনে। আর হাওখান কইয়ার বুলে, "তো সাক্ষাৎ করি আইছি, মাদ্রাসার বিল্ডিংও ডাক ফালাই দিমু।" আল্লাহর বন্দায় যখন জান বাঁচানি ফরজ, তার আগেও যাই গিয়া। সুবহানাল্লাহ কও না। আমার ছেলে তান ব্যাংক ভাঙ্গিয়া আনছইন 2000 টেকা, তান মার গেছ থাকি আনছইন 5000 টেকা, 7000 টেকা। মাশাআল্লাহ, দেখরায়নি, ফাউন্ডেশন ঠিক থাকলে রে ভাই, নসল যেটা আয়, ওটা ঠিক থাকে। বাবায় দিতরা লাখ লাখ টেকা, এখন বাইচ্চায় তুমার ব্যাংকো তুলা তুলা করি জমাইছে, এগুন সারা ভাঙ্গিয়া কয়, "আমি দিনি দরসগার খেদমতো লাইতাম।" সুবহানাল্লাহ কও না। আল্লাহ, ই বাইচ্চাটারে মা বাবার জন্য নয়নমণি বানাই দেও, আমিন। মা বাবার জন্য নেক ইয়াদগার বানাই দেও, আমিন। ইয়া আল্লাহ, মা বাবার জন্য নেক ইয়াদগার বানাই দেও, আমিন। তান ব্যাংক ভাঙ্গিয়া হগুন লইয়া আইছইন, আরো মার কাছ থাকি চকলেট খাইতা যেগুন আইছইন, হগুন দিলাইতরা। সুবহানাল্লাহ কও না। ফেরদৌস ভাইর ভাই কিবরিয়া লন্ডন থাকইন। আমরা মিয়া সাব, তারপরেও কিবরিয়া ভাইয়ে মুহতামিমর যে কাম, ই কামটা লন্ডন তাইন করইন বেশি। তান ভাই, ফেরদৌস ভাইর ভাই কিবরিয়া। কিবরিয়া সাব, আল্লাহ কবুল করুন। কারণ হিনো লন্ডন তান তানর খানদানর মানুষ বেশি। তে আমরা তানেদি ফোন করাইয়া বেশি কালেক্ট করি। মাশাআল্লাহ। এর লাগি আমরা আর বিশেষ খাস করি লন্ডনর সবর লাগি দোয়া করবা তো কিবরিয়া ভাই, ফেরদৌস ভাইর ভাই, তান ছোট ভাই, অত্যন্ত ভালা এক মানুষ। তাইন তো কেউররে যারে ধরবা ছাড়িয়া দেইন না, মাদ্রাসার লাগি একবারে সার্বক্ষণিক চেষ্টা করইন। সুবহানাল্লাহ, সুবহানাল্লাহ। ওই যে ফাউন্ডেশন ঠিক, আসল কিতা রে বা? মাতো না? درخت کرم ہر کجا بیخ کٹ، আর گذشت از فلک شاخ و بالای او۔ একবার কউন আল্লাহু আকবার। বালাইর বিচি যেন গাড়া অই যায়, ডাল ফালর সাতো আসমান লাগাল পাইলে। এর কারণে ইতা যেবায় যাইবা, ইতার জেহনর মধ্যে দিনর ফিকির থাকে, ঠিক না বেঠিক? আর নায় লন্ডন কত বেটাইন আছইন, ইবায় ফিরিয়াও চায় না, কিন্তু এরা হাজার হাজার কিলোমিটার দূরই থাকইন, নাড়ির টানে এরা এলাকার মাদ্রাসার কথা তারা ভুলিতো পারে না। আল্লাহ, তুমি মাবুদে এই সমস্ত ভাই বিরাদর অকলরে কাইল ময়দানে মাহশরো খুলাফায়ে রাশিদিনর লগে হাশর করিও, কও আমিন। মাশাআল্লাহ, মাশাআল্লাহ। জি। তাইন বহুত সাহায্য। বুঝছেন? জি। নুরুল ইসলাম রেনু। নুরুল ইসলাম রেনু মিয়া মারা গেছে। মারা গেছেন। আর আমার বনি জামাই আমিনুদ্দিন সাহেব। আমিনুদ্দিন সাহেব, দুইজনে মিলিয়া বিল্ডিং দিছে। মাশাআল্লাহ। 40 লাখ। প্রায় 40 লাখ টেকা খরচ অইছে। পিছনে যে বিল্ডিং যেটা অইছে, এই বিল্ডিংটা আমার হাজি ফেরদৌস সাবর বনির জামাই অকলে দিছইন প্রায় 40 লাখ টেকা খরচ করিয়া। আল্লাহ, তুমি মাবুদে যারা কবরবাসী বনি গেছইন, কবররে বেহেশতর বাগান বানাই দেও। হকলে দিল থাকি আমিন কও চাই। আজকে শিন্নির লাগি আর একটা গরু দিছে। আজকে শিন্নির লাগিয়া বইনে আরো একটা গরু পাঠাইছইন। হায় রে হায়, 80,000 টেকা দিয়া। আয় আল্লাহ, এই মহিলারে খাতুনে জান্নাত হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহার লগে হাশর করিও, কও আমিন। খাতুনে জান্নাতর সাথে হাশর করিও, কও আমিন। আল্লাহ, আমরা সবরে লোককানে আপনে মাবুদে কবুল করিলাও। ইন্তেকাল করিলিছইন। আমরা অনেক সময় সহযোগিতা পাই। আল্লাহু আকবার, আল্লাহ। হাজি সাবর বনির জামাইর কবরখানরে বেহেশতর বাগান বানাই। পুরস্কার আচ্ছা। করতে করতে গত 3 বছর থেকে। জি, জি। এই বছরও পুরা দিলে বাচ্চা করে আছে, অন্য তাই। 15,000। এটা যেন গিফট মানে পুরস্কার পাইছিল 1 নম্বর পাই। জি, জি, তিন ভাই। মাশাআল্লাহ, আমার হাজি শামসুল হক সাব যে নাতি, নাতি। তান ছেলে অইলা এইন, আর ই তান নাতি, এরা এখন লন্ডন থাকইন, আর পরীক্ষা দিছইন তারা, পরীক্ষাত তারা স্টার মার্ক পাইয়া পুরস্কার পাইছইন। অউ পুরস্কারর যা টেকা সারা নিয়া তারা মাদ্রাসাত দিলাইছে। আল্লাহ, ইতা বাইচ্চাইন্তরে মা বাবার জন্য নয়নমণি বানাই দেও। আরকবার তো আমিন কও, আরকবার তো আমিন কও, আরকবার তো আমিন কও। আল্লাহ, আমরার বাইচ্চাইন্তর কারণে, আমরার বাইচ্চিন্তর কারণে আমরারে দুনিয়া আখিরাতো রিসওয়া বানাইও না, দুনিয়া আখিরাতো জলিল আর খার বানাইও না। আমরার বাইচ্চাইন্তরে আমরার লাগি নেক ইয়াদগার বানাই দেও, আর আমরারে আমরার মা বাবার জন্য সদকায়ে জারিয়া বানাই দেও। আমিন। মাদানী ছাত্র পরিষদ, আমরার মাদ্রাসা অধ্যয়নরত ছাত্র অকলর খাড়াপড়ার একটা সংগঠন। তারা গ্রামর প্রত্যেক ঘরো ব্যাংক দেয়। গত বছর 64,000 টেকা বাৎসরিক ওয়াজ উপলক্ষে দিছইন। এই বছর 75,810 টেকা এই ব্যাংক অইছে। মাশাআল্লাহ, দেখরা নি? মাদানী কাফেলা কইয়া যুবক অকলর একটা সংস্থা আছে। হায় রে হায়, আল্লাহ ইতা জোয়ান অকলর জোয়ানিত বরকত দেও। আমিন কও একবার। এরা বাড়িয়ে বাড়িয়ে বাস্ক বানাইয়া দিলাইন বুলে তে মা বইন অকল, অউ যখন যত পাইবায় 10 টেকা, 5 টেকা করি জমাইয়া থইও, আর আমরা অগুন হিবার জমাইয়া নিয়া মুদরসাত দিলাইমু। অউ প্রত্যেক বছর তারা দেইন, আর ইবারও আনিয়া দিছইন 75,810 টেকা। আল্লাহ ইতা জোয়ান অকলর জোয়ানিত বরকত দেও, আমিন কও। আল্লাহ ইতা জোয়ান অকলর জোয়ানিত বরকত দেও। ইসলাম উদ্দিন সাব 1500 টেকা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم. আলহামদুলিল্লাহ, আমাদের প্রধান অতিথি শেখুল হাদিস, ইবনে শেখুল হাদিস, আল্লামা মামুনুল হক সাহেবের হেলিকপ্টার এসে পৌঁছে গেছে। আমাদের পক্ষ থেকে সবাই নারা দেয়, নারায়ে তাকবীর। প্রধান অতিথির আগমন। শুভেচ্ছা স্বাগতম। মামুনুল হকের আগমন। শুভেচ্ছা স্বাগতম। মামুনুল হকের আগমন। শুভেচ্ছা স্বাগতম। মাশাআল্লাহ, মাশাআল্লাহ, বউক্কা, ইতমিনানর সাথে বউক্কা। শেখুল হাদিস ইবনে শেখুল হাদিস তশরিফ আনছইন। সব শান্তিতে বউক্কা। হজরতে আইয়া দেখিয়া ইখান বালা করি আমরারে নেক দোয়া দিতা। বুলে তে এই এলাকার মুসলমান অকল দ্বীনের জন্য নিবেদিত প্রাণ, নিবেদিত প্রাণ। এলাকার মুসলমান অকল শান্তশিষ্ট। এর কারণে আমরা ইতমিনানর সাথে সব যার যার জাগাত বই যাই, সব যার যার জাগাত বই যাই। আল্লাহু আকবার, হকলে একবার কও আল্লাহু আকবার। আরো জোরে কও আল্লাহু আকবার। আরো জোরে কও আল্লাহু আকবার। নারায়ে তাকবীর। দ্বীনে ইসলাম। মখজুনুল উলুম গফফারিয়া মাদ্রাসা। শেখুল হাদিস ইবনে শেখুল হাদিস। নারায়ে তাকবীর। মাশাআল্লাহ। জনাব শাহাবুদ্দিন খান সাব বালিঙ্গা, তাইন 10,000 টেকা নগদ দিলাইছইন, আল্লাহ কবুল ফরমাও। জালালউদ্দিন রাজা মিয়া সাব, তাইন আরো 10,000 টেকা নগদ দিলাইছইন, আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও, আল্লাহ মকবুল ফরমাও। আমরা সবরে দ্বীনের জন্য কবুল করিলাও, আমিন। আব্দুল কুদ্দুস সাব, 3500 টেকা, আল্লাহ কবুল ফরমাও। তান মামায় আরো 1000 টেকা, মাশাআল্লাহ। খাড়াবরার সেলিম মিয়া 1000 টেকা, নুরাইয়াদি সাব 1500 টেকা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন। খাড়াবরা পশ্চিম, খাড়াবরা পশ্চিম আইনুল হক সাব।